హాయ్ ఫ్రెండ్స్, ఒక ఇంపార్టెంట్ క్వశ్చన్ చూద్దాం. ఈ క్రింది వాటిలో ఫోలిక్ యాసిడ్ పుష్కలంగా లభించే మాంసం ఏది? ఓకేనా, ఫోలిక్ యాసిడ్ ఏ మాంసం ఉంటుంది? ఆన్సర్ అంటే దీనికి ఆప్షన్ ఏ, బీఫ్. బీఫ్లో ఫోలిక్ యాసిడ్ అనేది బాగా పుష్కలంగా ఉంటుంది. ఓకేనా, అయితే మిగిలిన ఆప్షన్స్ చూద్దాం. మటన్లో వచ్చేసి విటమిన్స్ కాదు, ఎక్కువ ఫ్యాట్ అనేది బాగా ఉంటుంది పుష్కలంగా. నెక్స్ట్ ఆప్షన్ సి, పోర్క్, పంది మాంసం చూసినట్లయితే ఇందులో B1 అనే విటమిన్ లేదా థయమిన్ అనే విటమిన్ అనేది బాగా పుష్కలంగా ఉంటుంది పోర్క్లో. నెక్స్ట్ ఆప్షన్ డి, చికెన్లో ఏ విటమిన్ ఎక్కువగా ఉంటుందంటే నియాసిన్ లేదా B3 అనే విటమిన్ ఎక్కువగా ఉంటుంది.